หน้ากสิกรไทยสาขาถนนขุขันธ์ ศรีสะเกษ โอ้ เห็ดแดงๆ นี่เห็ดหยังครับเนี่ย เห็ดกอจ้า เห็ดหยังก่อ เห็ดกอบ่ จ้า ตัวนี้เด้ นี่เห็ดปวก เห็ดปวกนี่ถุงละจักบาทครับ เห็ดปวก นี่ 50 จ้า ตัวนี้เด้ จุ่มๆ นี่เด้ ต่อกันบ่ 100 ค่ะ โอ้ จุ่มๆ นี่ 100 ตัวบอกบานๆ นี่ 50 อ่ะ เดี๋ยวมาเบิ่งทางพี้ก่อนครับคุณผู้ชม โอ้ เพิ่นขายเห็ดปวกกันหลายครับคุณผู้ชมครับ เขาไข่จ้า เออ ตัวนี้เห็ดหยังครับตัวนี้ เห็ดเขาไข่ เขาไข่บ่ ถุงละจักบาทเขาไข่ 82 ถุง 150 นี่ถุงละ 20 ค่ะ โอ้ ตัวนี้ก็เห็ดปวกจุ่มๆ นี่ก็ 100 บ่ บ่จ้า 80 โอ้ 80 บ่ โอ้ เห็ดเผาะแล้วก็มีตัวนั้น เผาะก็มี โอ้ คือเข้าท่าแต่ว่านี่ล่ะของแซ่บนี่เนาะ อ่ะ เห็ดเผาะก็มีคุณผู้ชม เดี๋ยวมาเบิ่งทางพี้ครับ โอ้ เพิ่นไปเก็บมาจากทางใดเนาะ เห็ดนี่คือได้หลายแท้เนี่ย ดงใดครับนี่ไปเก็บมาเนี่ย ซื้อเห็ดแล้วก็มาซื้อผัก แล้วนี่เห็ดหยังครับเนี่ย เห็ดเผาะบ่ เขาเอิ้นเห็ดเผาะหยังตัวไหน เห็ดเผาะฝ้ายบ่ เห็ดเผาะฝ้ายบ่ครับตัวนี้ อันที่เขาเอาไปแกงกันแซ่บๆ นี่เห็ดเผาะหยังครับ ฝ้ายนั้นก็แกงแซ่บบ่ แม่นบ่ แซ่บบ่ทุกอันบ่ ขายจักบาทครับแบบนี้ อันนี้โลละ 300 โอ้ ตัวนี้เป็นกิโลบ่นี่ โลหนึ่งบ่ ค่ะ โอ้ นี่โลหนึ่งพอดีบ่ครับ 300 บ่เนี่ย ถุงละ 300 พอดีคุณผู้ชม อ่ะ ไผอยากกะมาข้างกสิกรไทยถนนขุขันธ์ อำเภอเมือง จังหวัดศรีสะเกษครับคุณผู้ชมครับ